네, 여기는 상소 오토 캠핑장이에요. 그래서 한번 찍어드릴게요. 내부가 어떤지. 여기는 자주 와서 우리 애기들하고 같이 놀기도 하는 곳인데, 오늘은 캠핑에 관련해서 한번 찍어드리려고 왔습니다. 그 바로 옆에 여기는 2주차장이거든요. 그래서 1주차장도 있고 2주차장이 있는데 저는 2주차장에 주차를 하고 들어왔습니다. 그리고 이렇게 잔디밭도 있고 놀이터도 있어요. 그래서 애기들이 놀기에도 괜찮죠. 보시면은 저쪽에 저렇게, 그리고 저쪽에도 또 이렇게 불도 피워놓고 하시는 것 같아요. 괜찮은 것 같아요. 이렇게 다 되어 있죠. 그 다음에 이쪽은 오토 캠핑장에 대한 이제 그 안내도 대충 구역을 이렇게 설정해 놨는데, 필요하시면은 참고하세요. 물론 뭐 이렇게 오토 캠핑장 한번 내부로 들어가 볼까요? 자, 여기는 좀 화장실이거든요. 좀 화장실도 있으니까 이제 그 다음에 이제 그 취사장이죠. 취사할 곳이 씻고 하는 취사장 이렇게 내고 있습니다. 화장실도 있고, 그 다음에 이제 이렇게 구역별로 되어 있어요. 저는 이제 텐트가 없기 때문에 웬만하면 텐트 치고 지내는 거를 썩 좋아하지는 않아요. 왜냐면 어디 이제 이렇게 워낙 그 회사 자체가 시골에 있고 우리 회사가 캠핑장을 운영하다 보니까 그 캠핑에 대한 그 선망이 많지는 않아요. 매일 캠핑장에서 걷고 산책하고 지내는데 뭐 특별히 또 캠핑장에 가서 놀 생각은 잘 안 하거든요. 그래서 이제 저는 이제 이렇게 조금 자연 멋진 명소라든가 아니면 이제 저는 필요하면 이제 호텔에서 자거나 이제 그렇게 하니까. 그런데 이제 도시에서 생활하다 보면 좀 이런 것이 그립죠. 야외에서 불도 좀 떼고 애기들하고 자야해서 실컷 좀 자유롭게 놀고 뛰어놀 수 있는 그런 공간들이 필요하죠. 그리고 여기는 캠프를 칠 수 있는 곳이고, 저쪽에는 또 1주차장 근처에는 카라반들이 있는 거로 봐서 그쪽에서 이제 카라반을 또 이용하실 수 있는 것 같아요. 겨울이라 많지는 않아요. 여름에는 여기가 다 꽉 차거든요. 그래서 꽉 차는데 오늘 겨울이라 추우니까 실제로 이렇게 카라반을 좀 이용하시는 분도 있는 것 같아요. 뭐 근데 멋지긴 하네요, 그죠? 자유로운 어떤 그런 자유분방한 느낌도 들고 한적한 느낌도 들고 좀 여유 있는 느낌도 들고. 확대해 볼까요? 사실은 저런 것들이 이렇게 도시에서는 불을 이렇게 지피고 하는 게 어렵잖아요, 실제로. 근데 이제 여기는 캠핑장이니까. 캠핑장도 불 다 낼 수 있는 건지 모르겠어요. 제한이 되어 있는지. 그리고 여기는 데스크가 비싸지 않더라고요. 보니까 뭐 평일에는 25,000원이고 아마 주말에는 30,000원으로 알고 있거든요. 그러니까 비싼 게 아니죠. 여기는 이렇게 잔디밭이 잔뜩 있는데, 야, 뛰어놀아도 좋겠어요. 축구도 해도 되고, 야, 공놀이 하기에는 애들하고 딱 좋아요. 상소동에 하소동이 있고 상소동이 있는데 여기 상소 오토 캠핑장이에요. 산림욕도 있으니까 거기까지 한번 들어가 볼게요. 그리고 여기 얼음으로 이렇게 해놨어요. 너무 예쁘니까 저것도 찍어드릴게요. 정말 좋네요. 너무 좋아요. 겨울에 추워서 이제 안 오려고 했는데 막상 와 보니까 느낌이 너무 좋네요. 여기가 이제 캠핑장이고 주로 이제 여기는 이제 산림욕장이라고 해요. 여기는 캠핑장. 그 다음에 저쪽에 보이면은 카라반들이 쫙 되어 있는데, 이게 줌으로 한번 잡혀지나 볼게요. 보이시죠? 저쪽에. 저쪽 구역이 또 따로 별도로 있어요. 자, 줌이 조금 되긴 되네요. 자, 그러면 이제 산림욕장으로 들어가겠습니다. 그리고 여기 얼음으로 예쁘게 해놨는데, 야,
이거 한번 보여드릴게요. 예쁜 장관이네요. 야, 산림욕장 넘어갑니다. 와, 저기 보세요. 저 임의로 물을 뿌려서 만든 거예요, 저거는. 근데 좀 보여줄 거리를 찾다 보니까 이렇게 된 거죠. 금방 가 차 타고 와야지. 아 그럼. 야, 이제 내려가지는 못하게 해놨네요. 혹시나 물에 빠질까봐 좀 내려가서 살펴보려고 그랬는데 보세요. 쫙 저렇게 해서 불빛으로 이렇게 쫙 느낌 나오죠? 자, 그러면 다리를 좀 건너서 안쪽으로 가겠습니다. 아, 근데 이쪽은 얼지 않았어요. 원래 그 정도 날씨는 아니거든요. 네, 이렇게 보시면은. 근데 이게 뿌리네요. 자동으로 이렇게 물방울을 뿌려서 얼게끔 만들어 보니까. 그죠? 저렇게 뿌려주네요. 와, 여기도 있어요. 이거 보세요. 와, 여기는 직접, 야, 가까이 가서 찍어야 되겠어. 와, 여기 한번 와봐야 되겠어요. 대전에 사시는 분들은 여기 한번 와서 이거 체험하셔야 될 것 같은데? 애기들 너무 좋아하겠는데요? 이야, 이게 진짜. 근데 넘어가지 말라고 돼 있네요. 위험하다고. 예. 뭐 그런데 뭐 사진이야 찍을 수 있으니까. 이게 얼었어요. 와, 보세요 이게. 이게 뭐예요? 와, 이 뭐 우리가 이렇게, 야, 이런 얼음을 가까이서 볼 수 있을까요? 야, 이거 직접 와 보셔야 돼. 와, 보세요. 와, 애기들한테는 좋은 체험이야 이게. 와, 야, 보세요 진짜. 와, 고드름 정도가 아니라 완전히 그냥 얼음장이야. 와, 보세요. 근데 여기 무늬가 더 들어가면 좋은데 자연스럽게 이렇게 얼린 것 같은 느낌이야. 우리 캠핑장에도 이걸 조금 했었는데 이 정도 분위기는 안 났거든요. 와, 근데 여기는 뭐 느낌 아주 나네요. 야, 여기 전체적으로 볼까요? 와, 여기는 이제 추천합니다. 물론 뭐 아직 웅장한 정도는 아니고 그냥 애들이 체험하기에는 아주 좋아요. 야, 대박이네요. 그 다음에 이제 탑이 하나가 있고요. 그 다음에 안쪽으로 좀 올라가 볼게요. 이게 이제 여름에 여기서 와서 이렇게 애기들이 하고 여기 놀기에는 아주 좋거든요. 또 닭도 있고 토끼도 있고 그 다음에 이렇게 놀이기구도 있고 체험하기엔 너무 좋은데, 여기는 이름이 유아숲 놀이터라고 하네요. 유아숲 놀이터. 근데 지금은 토끼가 닭이 추워서 이거 있을란가 모르겠어. 없을 것도 같고 소리도 안 들리네요. 이렇게 들려요. 있어요. 여기 있네요. 닭도 보이세요? 보이시죠? 닭들 안녕. 닭들을 보이고 여기 토끼도 있어요. 토끼도 찍어드릴게요. 이렇게 토끼들도, 저기 까만 닭도 있고, 이렇게 여기 들어가 있네. 토끼들이요, 그죠? 토끼들이 들어가 있어. 여기도 토끼가 있고, 이렇게 저기는 닭이 있고요. 이렇게 조금 흐리나? 그죠? 닭도 찍히죠? 찍히죠? 네, 이렇게 수탉도 있고 암탉도 있고 그래요. 자, 그러면 이렇게 닭장도 보여드렸고 토끼도 보여드렸고, 자, 조금 더 올라가 볼까요? 저번에 작년에 여름에 와서 애기랑 같이 놀았던 그런 느낌이 아주 새롭네요. 근데 지금은 이제 좀 추우니까 여기 와서 놀기는 조금 어려워요. 근데 아까 그 얼음, 거기는 한번 와서 사진 정도는 찍어 갈 정도는 될 것 같아요. 그리고 여기 이제 탑이 쌓는 거 있죠. 여기도 좀 특이한 편에 속해요. 탑을 이렇게 예쁘게 쌓아놨는데 저도 이제 이거 왜 이렇게 쌓게 됐는지는 정확히 읽어보진 않았거든요.
이참에 한번 읽어볼까요? 단풍이 드는 이유? 뭐 그렇게 뭐 재미나게 애기들을 위해서 단풍이 드는 이유를 설명했습니다. 초등학교 들어가면 다 배우죠. 유아숲 체험장, 저쪽에 이제 놀이터가 있는 곳인데 저쪽을 찍기 전에 요 탑, 요거를 좀 찍어. 요게 좀 특이하니까 메타스퀘어들이 이렇게 이제 옆으로 이렇게 되어 있거든요. 근데 아직 크진 않아. 10m밖에 안 돼요. 원래 저게 크면 한 50m씩 자라거든요. 우리 회사에는 이제 그 메타스퀘어가 한 4, 50m씩 쭉쭉 뻗었어요. 이렇게 이쪽으로 이렇게 들어가 볼게요. 쫙 나오죠. 와. 야, 이게 우리나라 전통 모양은 아니에요. 보세요, 그죠? 이게 뭐 아랍권이나 그런 동남아 쪽 그런 느낌이 나요. 어디 문화인지는 자세히는 제가 모르겠는데 아시는 분이 있으면 댓글에 좀 남겨주세요. 이게 어떤 문화를 담고 있는 건지. 탑 자체가 특이하잖아요, 그죠? 이런 탑은 원래 우리 전통적으로는 없거든요. 보세요, 특이하죠. 이렇게 쫙 펼쳐지고 저쪽 이쪽으로 가도 사실은 넓어요. 쭉 길이가 있는데 제가 거기까지는 올라가지 않을게요. 뭐 특별한 건 없거든요. 그 다음에 이제 이 놀이터 정도는 조금 보여드리긴 할게요. 왜냐면 어떤 놀이터가 있는지 그 정도만 보여드릴게요. 지금은 저녁이라 저녁 때가 다 되니까 아무도 없어요. 그리고 또 평일이기도 하고 아무도 안 왔습니다. 이렇게 이거 체험하지 못하게 저렇게 위에 올라갔어요. 사용하지 말아라. 이렇게 모노레 이거 이렇게. 그 다음에 이제 그네가 좀 있고요. 그 다음에 이렇게 그물망 있고 애기들이 놀 수 있게끔 만든 거예요. 그 다음에 이제 이런 그물망을 오르는 오르기 체험이죠. 여기 이제 통과하기 지그재그로. 애기들 어리면 이것도 재밌어 해요. 외나무 건너기. 이게 애기들이 이렇게 이런 거 체험하는 걸 굉장히 좋아합니다. 우리 애기는 이제 4살 지나서 이제 5살이 돼 가는데 3, 4살, 4살, 5살 다 좋아해요. 자, 그러면 제가 상서 오토 캠핑장을 좀 전체적으로 찍어 드렸고요. 여기는 이제 산림욕장인데 산림욕장까지 두 가지를 다 찍어 드렸어요. 가장 앞거는 아까 보였던 얼음. 그 얼음을 체험하는 거 한번 와서 직접 보시고 사진 한번 찍어 가세요. 감사합니다. 좋았다면 구독 꽉 눌러주세요.